ގަޟާޔާ އަދާޔާ އެއީ އަޅުގަނޑުމެން ކިޔައިގެން އުޅޭ އެއްޗެއް. ހަގީގަތުގަ އޭތި އަރަބި ބަހުގެ އެއްވެސް ފޮތަކު ނެތް ލިޔެވިފައެއް. އިނގިއްޖެ. މިސާލަކަށް ނަމާދު އިނީ أدى الصلاة، އޭގެ މާނައަކީ ނަމާދު އަދާކޮށްފިއޭ. ނަމާދު އަދާކުރުމުގެ މާނައަކީ ނަމާދު ކުރުން. ނަމާދު ކުރުން. އަދާޔާ ގަޟާޔާ އެއީ އަޅުގަނޑުމެން ކިޔައިގެން އުޅޭ އެއްޗެއް، އެއީ ފޮތަކު ނެތް އެ. އަރަބި އަދާޔާ ގަޟާޔަކާއި. މިހާރު ރޯދަ ވެސް އަދާއެއް ނެތް. އެކަމަކު ރޯދަ އެބައިން އޭތި ނުހިފެއްޖެ ގަޟާ ކުރަން. އަލުން އަނބުރާ ކުރުން އެއީ ގަޟާ ކުރުމަކީ. ދެން ނަމާދުގެ އަދާޔާ ގަޟާޔާ ދެން ނިޔަތްވެސް އެން أداء لله تعالى ހަދާފަ ހުރި އެއްޗިހި މީހުން. އެއްވެސް ފޮތަކު، ދީނީ ފޮތަކު ނެތް އެކަހަލަ އެއްވެސް އެއްޗެއް ލިޔެވިފައެއް. އޭނަ ހަމަ ނަމާދަށް ހަމަ އެހެންޏާވެސް ނިޔަތްގަންނަ ގޮތަށް އޭނަ ނިޔަތްގަންނަން ޖެހޭނެ. އަދާޔަކަށް ކުރަމެކޭ، ގަޟާޔަކަށް ކުރަމެކޭ ނުޖެހޭނެ ނިޔަތްގަންނާކަށް. މިހާރު ގަޟާ ކުރާކަށް ނަމާދެއް ނެތް. އެއްވެސް ދަލީލެއް ނެތް ނަމާދު ގަޟާ ކުރާކަށް. އެއްވެސް ދަލީލެއް އައިސްފައެއް ނެތް ނަމާދު ގަޟާ ކުރާކަށް. ދެ ޢުޛުރު މީނި ނަމާދު ދޫކޮށްލުމަށް، އެ ނިދުން ނުވަތަ ހަނދާން ނެތުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ނިދާފަވާ މީހާ ހޭލެވޭ އިރު އެ ނަމާދު ކުރާށޭ، އެއީ އޭނައަށް އެ ނަމާދުގެ ވަގުތޭ. ދެން ގަޟާއެއް ނެތެއްނު ހިސާބަކުން. ނިދިފަވާ މީހާ އޭނައަށް ހޭލެވޭ އިރަކު އެ ނަމާދު ކުރާށޭ، އެއީ އޭނައަށް އެ ނަމާދުގެ ވަގުތޭ. ހަނދާން ނެތިފަވާ މީހާ ހަނދާން ވާ ހިނދު އެ ނަމާދު ކުރާށޭ، އެއީ އޭނައަށް އެ ނަމާދުގެ ވަގުތޭ ޙަދީޘްފުޅު ކުރެއްވީ. ދެން އެހެންކަ ނަމާދެއް ގަޟާއެއް ނެތް. ބައެއް މީހުން ނިޔަތް މި ގަނެލަނީ ތިމަންނަ ދެން މިއަދު ހުރިހާ ނަމާދެއް ގަޟާއެއް ކޮށްލާން. ރޭގަނޑު ހުރިހާ ނަމާދެއް ހަމަ ތަރުތީބުން އޭނަ އަމުނާލަނީ. އޭތި ﷲ ގަބޫލު ކުރައްވާނެތަ؟ ނުކުރައްވާނެ. ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީކުރައްވަނީ، إن الصلاة كانت على المؤمنين كتابا موقوتا. ހަމަކަށަވަރުން ނަމާދަކީ އެއީ މުއުމިނުންގެ މައްޗަށް ވަގުތު ކަނޑައެޅިގެންވާ އަޅުކަމެކޭ. އެހެން ވަގުތަކު ﷲ ގަބޫލެއް ނުކުރައްވާނެ. އަޅުގަނޑުމެން ހިތަށް އެރި ގޮތަކަށޭ މި ޢަމަލު ކުރަނީ، ދަލީލެއް ބަޞީރަތެއްގެ މައްޗަކު ނޫން. ހަމަ ހަވާ ނަފްސަށް ހުރިހާ ކަމެއް މި ކުރަނީ. ހަވާ ނަފްސަށް. ކަމަކު ނުދާނެ. ﷲ ފަރާތަކުން އަންގަވާފަ އޮތް ގޮތަކަށް އެ ގޮތަށް ކޮށްފިއްޔާ އެ ފަރާތް ގަބޫލު ކުރައްވާނެ. އެހެންނޫން ގަބޫލެއް ނުކުރައްވާނެ. ކިތަންމެ ކަމެއް ކުރިޔަސް. އެހެންވެ އޮތީ ކީރިތި ޤުރުއާނުގައި ﷲ ވަޙީކުރައްވަނީ، عاملة ناصبة تصلى نارا حامية. ދުނިޔޭގަ ޢަމަލު ކޮށްކޮށްކޮށް ވަރުބަލިވެގެން މިދަނީ ޤިޔާމަތްދުވަހުގަ ގޮސް ފުންމާލަން ނަރަކަޔަށް. ޢަމަލު ކޮށްކޮށްކޮށް، ހެޔޮ ކަންތައް ކޮށްކޮށް. އެ ކީއްވެގެން؟ އެ ސުންނަތާ ދިމަލެއް ނުވޭ. އޭނާ ހިތަށް އެރި ގޮތަކަށް އޭނާ ކުރަމުން ދިޔައީ އަޅުކަންތައް. އެއްވެސް ލާބައެއް މަންފާއެއް އެއަކުން ނުކުރާނެ، ނަރަކަޔަށް ޤިޔާމަތްދުވަހުގަ ދާނީ. ނިންޖަކީ ޢުޛުރެއް. ކުރިން ވެސް ބުނެ ދެ ޢުޛުރެއް، ނިދުން ނުވަތަ ހަނދާން ނެތުން. އެކަމަކު ނަމާދު ގަޑި މިއޮތް ވަނީ ވެވެ އޮއްވަ އޭނައަށް އެބަ އިނގޭ ނަމާދު ފާއިތުވެގެން ދާނެކަން. އެއީ ގަސްތުގަ ނިދުން. އެއީ އޭނަގެ އިހުމާލު އެއީ. އެގޮތެއް ކަމަކު ނުދާނެ. މިސާލަކަށް އޭނަ އޮށޯވެ މީހަކާ ވާހަކަ ދައްކަން އޮއްވަ ނިދުނީ. ނުވަތަ އޭނަ ނިދާ ގަޑިއެއްގަ ނިދުނީ، އޭނަ ނުހޭލެވުނީ. ދެން މިސާލަކަށް ހޭލުމުގަ ވެސް އޭނަ ބަލަންޖެހޭނެ. މިސާލަކަށް ފަތިސް ނަމާދަށް އެއްގޮތަކަށް ވެސް ނުހޭލެވުން އެއީ މައްސަލައެއް. ޢިލްމުވެރިން ވިދާޅުވެފަނީ ތިން ރޭ ނަމާދަށް ފަތިސް ނަމާދަށް ނުހޭލެވިއްޖެ އަނެއް ރޭ ނުނިދާ ހުންނާށޭ. ތިން ރޭ ފަތިސް ނަމާދަށް ޖެހިޖެހިގެން ނުހޭލެވިއްޖިއްޔާ އަނެއް ރޭ ނުނިދާ ހުންނާށޭ. ބޮޑު މައްސަލައެކޭ ނަމާދަކީ ހަގީގަތުގަ. ދީނުގެ ތަނބު އޭތި ދޫކޮށްލާފިޔާ ދީން މުގުރާލީ ޙަދީޘްފުޅު ކުރައްވަނީ. الصلاة عماد الدين، ނަމާދަކީ ދީނުގެ ތަނބެއް. فمن أقامها فقد أقام الدين، އެ ތަނބު ޤާއިމުކޮށްފި މީހާ، އެ ނަމާދު ޤާއިމުކޮށްފިޔާ ދީން ޤާއިމުކޮށްފިޔޭ. ومن تركها فقد هدم الدين، ނަމާދު އަޅާފި މީހާ ދީން މުގުރާލާފި. ޙަދީޘްފުޅު ކުރައްވަނީ. ދީން މުގުރާލާފި. ޤިޔާމަތްދުވަހުގެ އެންމެ ފުރަތަމަ ﷲ ހިސާބަށްލާ، إن أول ما يحاسب به العبد يوم القيامة الصلاة. ޙަދީޘްފުޅު ކުރަނީ ޤިޔާމަތްދުވަހުގަ އަޅާ އެންމެ ފުރަތަމަ ހިސާބަށްލެވޭ ޢަމަލަކީ ނަމާދެއް. فإن صلحت، އެ ނަމާދު ރަނގަޅުވެއްޖިޔާ، صلح سائر عمله كله، އޭނަގެ ހުރިހާ ޢަމަލެއް ހުންނާނެ ރަނގަޅަށޭ، ﷲ ދެން ނުބައްލަވާނެ އެހެން ކަމަކަށް، އޭނަ ސުވަރުގެ ވައްދާނެ. ނަމާދު ފާސްވެއްޖިޔާ. وإن فسدت، އެ ނަމާދު ފާސިދުވެއްޖިޔާ، ފާސް ނުވެއްޖިޔާ ނަމާދުން، ދެން އެހެނިހެން ޢަމަލުތައް އޭނަ ކިތަންމެ ރަނގަޅަކަށް ހުރި ކަމުގައި ވިޔަސް ﷲ ނުބައްލަވާނެ އެހެން ކަމަކަށް. فسد سائر عمله كله، ޙަދީޘްފުޅު ކުރައްވަނީ ހުރިހާ ޢަމަލެއް އެ ހިސާބުން ފާސިދުވިއްޔޭ، އޭނަ ނަރަކަޔަށް ގެންދެވޭނެ. އެ ނަމާދު، ނަމާދަކީ އެހާ މުހިއްމު އެއްޗެއް. އަޅުގަނޑުމެން އިހުމާލު މި ކުރަން ނަމާދަށް. އަޅުގަނޑު މި ތިބެނީ لا إله إلا الله އިޢުތިމާދުކޮށްގެން، އެ ކަލިމަ ކީމާ ސުވަރުގެ ވަދެވޭނެ ކަމަށް. މީ ޝައިޠާނާ ވަރަށް ބޮޑު މަޅިއަކު އެ ތިބީ. ވަރަށް ބޮޑު މަޅިއަކު، އެ މަޅިން ސަލާމަތްވޭތޯ މަސައްކަތް ކުރަންވީ.